జై శ్రీరామ్ అండి. ఇది వచ్చేసి మనది కోళ్ళ షెడ్డు ఇవాళ కంప్లీట్ అయిపోయింది మొత్తం. అయితే ఇది మేస్త్రి లేకుండా కంప్లీట్ మనమే, అంటే నేను, మా మిస్సెస్, 2 పిల్లలు ఒక 20 days కష్టపడితే ఇది కంప్లీట్ అయింది. మొత్తం 20x30 ఇది. అది పైన కూర్చోవడానికి. కింద వచ్చేసి ఇంకా కొద్దిగా వర్క్ ఉంది, అది అంటే అందులో ఆకులు అవన్నీ వేయాలి. ప్లస్ ఈ బోన్స్ కూడా చిన్న చిన్న పొదిగేయడానికి ఇలా పెట్టుకున్నాము. ప్లస్ ఇవన్నీ కోళ్ళు మొత్తం మెస్ కట్టాము. అయితే ఈ ఎలుకలు పాములు రాకుండా చిన్నది వేసాము, 1/2 inch జాలి టోటల్ టాప్ టు బాటమ్. ఇప్పుడు మనకు ఉంది కదా, టాప్ కూడా ఉంది, రేకులు ఉన్నాయి, దాని కింద మనకు 1/2 inch జాలి వేసాం మొత్తం టోటల్. ఇప్పుడు ఎక్కడి నుంచి ఏం రాకుండా. కింద ఏమో ఫ్లోరింగ్ లాగాం, బేస్మెంట్ కట్టుకొని ఫ్లోరింగ్ లాగాం. దాదాపు మనం చేసుకోవడం వల్ల చాలా తక్కువ. ఇప్పుడు బ్రహ్మాండంగా హ్యాపీగా ఉంటాయి, ఎలాంటి ఇబ్బంది ఉండదు కోళ్ళకి.